nhớ giống này sửa đời nếu nó của là tôn kiến phi phai cụ chung thứ nó cũng như có sáng chia sư giờ để lấy từ nhà tôn kiến phi phai hiện sa có tôn kiến phi phai căng nó chứ à chỉ lo sai cụ chung lo tàu na cụ mà liên kiện nè cụ mà liên lo tôn sến nó đó này sai có nên thiên lý bảo để cụ căng bồi trả cụ vô tu năng qua tôn kiến phi phai nó căng sắp đời na tổn tiền nào chứ cụ tôi vừa bị khen đo xì chì chì theo dù đài gọi nào gọi họ tôi năng ủa tôi phải phải cái căng nào chị tổn tay chị cú phượt cầu căng sắp nói chị cú về tôi năng cỡ cú giờ họ căng sắp tới nào là tôi nó son chai nè chín chai liền cầu tôi nó sư chín chai kia sân bay tới nơi à chỉ than chai à so trắng là nên trắng gì ủa tôi nên chai gì nên ủa chỉ căng này à nên ủa chúng chẳng gì tê lệ ta gì tôi lỡ lo tôi chỉ trâu hiểu gì tôi chỉ mò hiểu thấu nói gì son chai hiểu mà đi tôi nữa nên sai à lo nữa sao to mồ tôi nói sao tôi nhân cha chứ tôi đi nói gì ô bê lú gì thì tôi lo hiểu thấu nói đây rồi chỉ nhà cổ hiểu thì nên thế này tôi dùng gì trong ô nhà sao đây là của tôi để cho tao hỏi à, ô, bạn nói chuyện gì cũng chính xác rồi à, cho nên tham gia nó sao à, tham gia chuyện gì mới thì nhớ tao cũ na, cũ tu nó cũng sắp đời đi, thôi nay ba tỷ tần, cũ trông như thu nói thế na, cũ lọc hè có nay tuồng kiện thì phải cũng sắp đời rồi, giờ thế này giờ tôi mình năng à, của kiện hiện nhiệt tu kiện hiện. ตรงแกนฟีไฟนอตันหูตัมมอนะเจเนี่ยอาชิโลติตันกูช่องน้อนะกูมาลีเคลียร์นี่ก่อนนี่คือกั้งนะกูมาลีรอเนี่ยจริงจังรอเนี่ยใช้นะกูมาโซสีมือเนี่ยใช้นะมันจะของน้องปอดเชลได้เลยอ่ะจะของน้องกาเนี่ยก็ปอดซึ่งปอดเชลได้ก่อนโอ้เลยชาซอจังอ่ะซอนใช้ชีทันยังใช้เลยก็รอรันจะมาจวดตุ่มô chim nó chuột đi kia na kia là chim chay là ngáp bờ bị chậu thôi nên tớ lấy chim sâm bờ đi cho na thì nó ôi ưu tiên nè ô tôm mò này tôi hiểu tôi nói na chim chay na tôi chỉ nên nhảy lúc tôi hiểu nên nhảy lúc sống thì đi theo thì nên lúc bò lên thì lên nhà tôi năng na ô hiểu, cho nên chỉ chỉ trồng chay à, cho nên tham ăn đa nên cũng chỉ chay à. Ông ta ô cho nên dùng được, anh nói thiết lý một con sống tua thợ đế thiết lý nhà, thì của ông nó dùng được. Lợi sĩ tua là đã tua à, lợi sĩ tua đã tua, nó lợi sĩ tua đã tua, mà lấy bê tua lớn như sai nào. Ta cũng sống nó mà anh chả thế nào để nó mà tua bê lưu vậy lấy sáng rồi ta cũng sống nó tua mò à có nó chứ rồi sĩ tua rồi tua rồi anh trai rồi ta rồi chứ cú lồng gì chứ tua lời à à có ô muốn làm sao chứ mình thì có sạch tua đó chú trai à con trai con trắng cú chỉ trắng你要是要你要是你要够有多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 有多有多有多就可以了就这样好了就多不我那不对啥找到的好找到的找到对了哦你要是要要弄多少tôi đến họ tôm mù rầu sới rầu sới đó nên tua là mà nên nhiều chủ sợ rầu sới à nên nhau họ chơi cũ à ít vị thì mà thiệt tua nhiều mù thiệt lọ tua à họ vị thì thì ô thầu à nhau để vậy nên rầu sới phứ gọi là số tua nên tao hậu à ít cho năng mà nhau tụ tụ mà dù chỗ tao tua gì tua trong trong à rồi họ chơi nên nhau để vậy nên nhiều chủ chỗ tao tua gì với lời mình cười nó à cười thế rầu thế sầu thế anh chị để thế lấy tua dữ nhau để thế tua trâu dữ à tua
โอ้โหกูมั่วแน่ใช้กูมั่วทั้งเหรอที่เราชิมมั่วทั้งเหรอเดี๋ยวชิมมั่วทั้งเจ๊กูอยู่แปะอากออ่ะอากอชออากอตอนเป็นเห็นทั้งตัวอากอแล้วเป็นเห็นทั้งตัวจ้ะนอนชิมมั่วทั้งเหรอโอ้ดันวะชัวตุ่ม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 แล้วตุ่มหม้อตายอ่ะเนี่ยโจรเนี่ยยิงยันใจตุ่มหม้อตายอ่ะเพราะมันเราชิลู่ยี่เหลือตัวเลยอ่ะยี่เหลือตัวนี้อยู่ตัวที่นี่ตีสารเหลือตัวได้อ่ะแล้วหนอตุ่มหม้อชอบเลยแล้วก็ส่งคุณเหยื่อชีชอบเลยอ่ะแต่หนอเท่าจ้าอากาศเท่าจ้าหน่อยพอว่ายงแบบพออากาศได้ชินรู้ด้วยแต่เดี๋ยวตุ่มหม้อชอบเลยอ่ะหอยจ้าย่อจ้าหน่อยจ้าหน่อยชอบไปจ้านะสิมีเหยื่อปงสองตู้ละจ้าหน่อยแล้วหัวจ้าชิ้นก้านเบี้ยน้อยเลยน้อยแต่หนูไม่ได้ชัวร์เลยอ่ะสงสัยอ่ะอยู่เนื้อเชื่ออยู่เตาเปียเลยอ่ะเนื้อเชื่อยิงเตาเปียใช่ปะโอ้ถ้าจ้าหน้าชิ้นมันทั้งเลยน่าลูกสาวตู้ส่งรอชิ้นมันทั้งเลยละเชื่อตัวกูปอตื่นกูหมดซะนะชุมมันนี่ไปไหนน้องนะไปคือคงโซ่โอ้แล้วตัวคือโซ่โซ่แล้วเนี่ยโซ่เขียนว่าตัวรู้จักตัวรังกอตัวรู้จักน้องชุมมันโซ่เนาะสัตว์ฮะโอ้จะมีชิตีอะชิตีไอ้ตัวนั่งน่ะตัวมูโอ้ลูกจงอะแล้วโอ้เราจะอยู่เราไม่ได้เท่านะปืนโอชีนะโอ้โหเท่ชะมัดเลยโอ้ลูกสาวน้องตัวโอ้ลูกสาวน้องหนึ่งจิตใจก็สองอย่างหนึ่งตัวหนึ่งละหนึ่งจิตใจอ่ะโอ้กูเล่นฉันตกตาเลยนะเล่นฉันตกเขินไปตอนนั้นเราเป็นเห็นทั้งตัวตอนนั้นนะพี่น้องมาโอ้มันทางซ้ายเขาหน่อยเจี๊ยชินใช่เหรออยู่แล้วก็ส่งเจี๊ยตัวนี้ม้อใช่เหรอตรงม้อใช่ยันหนึ่งเบี้ยจ้าใช่ยันหนึ่งม้อใช่เจี๊ยชินใช่เหรอสู้สู้เหรอเจ้าเสือเสือชัวร์เหรอโอ้โหชิ้นตัวนั้นตัวคนตัวนั้นตัวโอ้ขี้เข็นเลยฮะเขาหน่อยชิบอกกูเหรอเขาหน่อยชิบอกกูกูไปหยาดตัวประตูฮะชัวร์เลยชัวร์เลยโอ้จะชิ้นเท่าเลยไปเลยมาเลยไปหยาดตัวต่อให้หนูไปตัดล้อมีตัดล้อเย็นปูเลยสิให้หนูไปตัดล้อมีจิกาตัดล้อให้เหรอหนูกุ้งใช้เหรอหนูเขียนในต่อจัวตัวมูตัวมูโอ้ให้ตัวมูโอ้ตัวมอเลยสนใจอ่ะมีตัวมอตาเออน่าจะชีสนใจละตัวมอเราจริงใช่นะตึงชาจ้ะนี่จิกาลอยอ่ะพี่เดียนนี่เป้าเดียวมีแต่เราอยู่ตัวหนึ่งอ่ะเจนี่จิกาลอยเจก่อนสิตุ้มก็ได้ตัวเต็มสินี่ย้อนหน่อยนี่เต่าเปี้ยนี่หลงได้ยังนี่ตัวหนึ่งเย็นเดี๋ยวนี่ตัวนี้ใช้ของใครนี่เก่าเจถ้าหนึ่งจีจังไฟนี่มาแล้วตัวหนึ่งเย็นนี่ยังนะโอ้เจยังเจไปแล้วน้อยใช้แต่น้อยให้ลงจากโอ้โหเดินช้าชิมันทั้งเลยช่วยเท้าสู้นะกูใช่ไหมแต่เราได้เรากูยังนะแต่เรากูยังช่วยเท้าส้นกูซะนกตื่นตัวตาโหอ่ะโอ้จีจอตาโหไอจีใจอ่ะโอ้โหนี่จีบอกก็แข็งเก่าอ่ะตัวลอยอ่ะยังลอยสมเดิมตัวนี้จีบอกก็เขียอ่ะนี่อ่ะนี่จีบอกกูอ่ะนี่นี่จีบอกที่ตัวที่ตัวอ่ะเจนี่เจอเลยมุเลยล้อเจตัวอ่ะ